काय रे जय जगन्नाथ बोला रे जय जगन्नाथ ए पार्टी फिटुन रे मानकर అప్పుడు రెండు వాళ్ళు ఉన్నాయండి 1000 రూపాయలు అవుతాయి 1500 అవుతాయి అందులతో మనం అప్పుడు పొందుతలుగా అందుకే పడుతుంది అందరూ ఆడుగా ఇలా అందిడు నువ్వుతో 2 రూపాయలు ఇచ్చేది చెప్తున్నాడు అరే అడిచి పుట్టి వెళ్తే రొగ్గు ఇచ్చి పైసలు మేము పడతాను నుంచి పెడతాను పాయింట్ కదా పాయింట్ మరి మనతో ఇచ్చాము 50 రూపాయలు రూపాయలు ఇచ్చేవాళ్ళు ఎక్కడికి వెళ్తే కూర్చో మరి 50 రూపాయలకి ఇచ్చేతే అడుగు సార్ తెలుస్తుంది 20 రూపాయలకి ఇది ఉంటుంది ఇది నాన్న వాళ్ళు మనుషుల వాళ్ళతో వెళ్తారు నాన్న వాళ్ళు నాది వాళ్ళగా ఛానల్ అయిపోయినది చెప్పలుగా 10 రూపాయలకు బండి 10 రూపాయలకు జంట ఇచ్చాను కాయల పళ్ళు కూడా ఒకడొకటి తీసి ఇచ్చేస్తారు వాళ్ళు కాదురా అది అదే ఆడనా ఒరే ఒకళ్ళకి తీసారా ଫଳରୁ ଗୋଟେ ଗୋଟେ କାର୍ଡ ଦେଖି ଯୋଉଟା ଦେଲେ ନ ଦେଲେ ବି ଚଳିବ କାହିଁକି ଏକ୍ସଟ୍ରା ଗୁଅ ଧାନ କିଛି